พี่น้องเอ้ย ชีวิตของบุญจันทร์จักว่ากรรมหรือเวร แม่ของตนก็มาตายชิบหายวายวอด ทั้งบัวตองก็สุดช้ำ ถืกเจเด็ดเจดำ ขืนใจทำให้บาปบ่วง กาลเวลาลุล่วง ครอบครัวฮ้างแตกสลาย วาสนาผู้เคยสัญญาไว้ก็ใจเปลี่ยนแปรผัน ถิ่มบุญจันทร์คนฮักอยู่ลำพังกับลูก ชีวิตบุญจันทร์นั้นพังสลายเบิดทาง พาลูกมาตามหาวาสนาเมียอ้าย เป็นใดนั้นถ้ารับชมพี่น้องเอ้ย พี่น้องเอ้ย บุญจันทร์มาถึงบ้าน ห้องอาหารบ่อนเมียอยู่ เห็นตั้งแต่ปิดประตู คนกะกลับต้าวบ้านเลยจ้าตานต่อลูกสาว ปานนี้น้อแม่เจ้าคงเข้าบ่อนนอนหลับ ไฟกะดับพอสลัวส่องมัวบ่เห็นพื้น ลูกกับพ่อได้มายืนแลจ้องตาเหลียวมอง ใจว่าเว อกสิเพแตกม้าง หนาวฮ้อนกะทอกัน ส่วนผู้แม่เจ้านั้นคงมีแต่ความสุข สองคนเฮายืนทุกข์ พ้องยุงมันเที่ยวถึง คันสิบืนไปหน้า แขนขาพัดลาลอย เลยจับแขนลูกน้อยมายืนจ้องส่องประตู ปานใดเด้ แม่ของโตจั่งสิฮู้ ผัวกับลูกได้มา วาสนาเมียฮักให้ตื่นนอนสะเด้อเจ้า ฮู้บ่น้อ ว่าลูกเฮาหิวข้าวเทิงหนาวจนตัวสั่น เจ้าคงบ่นึกฝัน ลืมสนิทบ่คิดพ้อท้อน้อยต่อเม็ดงา ปล่อยลูกเป็นกำพร้า แม่ยังบ่ทันตาย บ่เสียดายความฮักตั้งแต่ในคราวนั้น สองคนเฮายืนเว้าใต้เงาจันทร์ลืมหลับไป เจ้าบอกว่าฮักสุดใจ บ่ฮักไผท่ออ้าย สาบานไว้ต่อพระจันทร์ ยังบ่มีท่อนั้น คืนพี่สิพาหนี ดอนป่าขี้หัวนา ต่อปู่ตาหลักบ้าน เจ้าผู้เขียวใบหวาน เป็นนักร้องห้องอาหาร เลยลืมบ้านสถานเก่า พี่อาศัยบ้านเช่ากลางสลัมต่ำต้อย แถมเป็นง่อยหมอสิตาย โอ้ย ลูกพ่อเอ๋ย ฮอดไปพ่อ หนูหิวข้าวนะนี่ ฮอดละลูก ห้องอาหารหม่องนี่ละ หม่องแม่วาสนามาเป็นนักร้อง ใส่เอิ้นหาแม่เบิ่งดู ตูตาตอมแตม แม่ ตูตาตอมแตม แม่จ๋า เอิ้นหาแม่เบิ่งดู ลูก วาดเอ้ย วาด แม่วาสนา วาดเอ้ย วาด วาดเอ้ย เฮ้ย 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 กับลูกแม่วาด เฮ้ย แม่นผู้ใดวะ ฮะ เดิกๆ ดื่นๆ มันจักโมงจักยามแล้วนี่ แม่นผู้ใดล่ะพากันมาโบกเวกเสียงดังอยู่หน้าร้านนี่ ฮะ สูพากันมาลักของติ สูเป็นไผวะ ขี้ขโมยติ ฟ้าวหนีเด้อ กูแจ้งตำรวจมาลากคอสูเด้ ฟ้าวหนีไปเดี๋ยวนี้ บ่แม่นจ้า ฮะ โอ้ยเนาะ ท่านผู้เป็นเจ้าของร้าน หนูนี่ขอความสงสาร พวกหนูนี่อยากเห็นแม่ ขอโอกาสให้หนูแหน่ได้เว้านำนิดหน่อย หนูน้อยสิตาคืนดอกจ้า หนูอยากพ้อแม่วาสนา ขอหนูเว้านำแม่วาสนาจักคำได้บ่จ้า เอ้ย มึงเอาหยังมาเว้า เมียกูบ่เคยมีลูก อย่ามาหาผูกเรื่องเว้า เซาไว้ มึงอยากไล่หนี วาสนาเขามาโตคนเดียวเท่านั้น เขามาสมัครเป็นนักร้องในห้องอาหารตั้งแต่โดนแล้ว มึงสิมาว่าเขาเป็นแม่เขาเป็นเมียสูจั่งใด ฟ้าวหนีลงไปเด้อ กูปืนยิงมึงตายเด้นี่ ใจเย็นๆ ก่อนครับเฮีย ใจเย็นก่อนครับ เอ้อ อย่าไปถือสาเด็กน้อยมันเถาะครับ มันบ่ฮู้เรื่องอีหยัง ผมกับลูกไก่มาทางนี้ ฮู้ว่าวาสนาเขาเป็นนักร้อง เออ ก็เลยสิมาขอเว้านำวาสนาจักคำสองคำ ให้พอได้ถามสารทุกข์สุขดิบกันซื่อๆดอกครับเฮีย ลือเป็นหยังกับวาสนา ลือคือสิมาถามหาเขา ฮะ เป็นคนฮู้จักกันซื่อๆดอกครับ ลือเป็นญาติพี่น้องติ ครับ เอ้า คันซั้น เพื่อเป็นการเห็นแก่เด็กน้อยตาดำๆสองคนนี่ อั๊วสิเอิ้นวาสนามาถาม คันเขามาถามแล้วเขาบ่ฮู้จักซุมสู ปืน 56 มม. กูนี่ยิงกอกปากตายทั้งพ่อทั้งลูกแท้ๆล่ะมื้อนี้ ครับ นั่งท่าอยู่นี่ล่ะ ครับ เอ้ย น้ำก็บ่ฮู้จักอาบ นั่งลง วาดเอ้ยวาด วาด ใจอะ นอนไปนี่ นอนไป หยังเดิกๆ แม่แม่ก็สิงามขึ้น ออกมาหาดูนี่ ผู้ใดมาหาอยู่หน้าร้าน ก็ว่าฮู้จักเจ้า ออกมาเบิ่งดู แม่นบ้านพ่อ บ้านแม่อยู่บ่ล่ะพ่อ วาสนาได้ยินแจ้ง แสลงใจได้มาส่ง ตาเหลียวมองลอดผ้าม่านใจสะท้านสั่นสั่น เบิ่งแล้วคือจั่งอัน ชายพี่บุญจันทร์ มีเรื่องหยังสำคัญจั่งเลาะหามาพ้อ สายตาพอมองฮู้ ความเอ็นดูแก้วสังเวช ย้านแต่เกิดเหตุร้าย เขาเห็นฮู้สิบ่ดี คันเป็นลักษณะนี้ เฮียหลีพี่สิสงสัย ย้านเขาเห็นความในสิข่มใจแถลงสิ ซุมหมู่นี่บ่เฮีย นี่ล่ะ ซุมนี่ล่ะ เบิ่งดูนี่ เขาก็ว่าเขาเป็นญาติ การพวกคุณมานี่ ประสงค์มีอันใดแน่ ซ่างบ่ย้านโลกแพ้ เหลียวเบิ่งแน่ เจ้าของเป็นร้อยล้าน ซุมผีบ้า ให้ด่วนหนี เอ้ย หมู่เวรเอ้ย ซุมขอทานบ้าบ้าหน้าต่ำอันธพาล สั่งมาวันมาขอก่อกวนให้วัยรุ่น เฮ็ดให้สูนยามนี้ราตรีเดิกดื่น เฮ็ดให้ตื่นให้ท้วงมาตัดพ้อต่อถาม แม่นหมู่สูพากันเป็นผู้ใดหาจั่งขึ้นมาวุ่นวายเทิงเฮือนกูแบบนี้ มานำหาแม่สูติ ผู้ใดเป็นญาติบ่มีนะคะ เฮียหลี ฮะ วาดบ่ฮู้จักเด้อเฮีย อ๋อ หรือบ่ฮู้จักซุมนี่ติ แล้วแม่นแม่หนูอยู่บ่ แม่ลาวเว้าหยอกซื่อๆดอกลูก เขาเป็นญาติเจ้า บ่ได้พ้อลูกโดน ไป เข้าไปหาแม่วาสนา เบิ่งดูเพิ่นงามขึ้นตัวน่ะ ตุ๊ตะตอมแตม แม่วาสนา เฮ้ย เฮ้ย มาหาแม่ เฮ้ย กลับบ้านกับหนูซะเนาะแม่ วาด นี่แม่ นี่แม่ นี่ วาด จำได้กับลูกบ่ได้บ่วาด เอา เอา เฮีย เฮีย ช่วยมา ตุ๊ตะตอมแตม วาดคือเฮ็ดจั่งซี้ โอ้ย อย่าไปเกือกขัวนำซุมมันซุมนี่ เอ้ย บ่แม่นติดขี้ที่ขี้นั้นหมดแล้วบ่ ฮะ เฮีย ไล่มันลงไปแล้ว อย่าให้มันมาวุ่นวายกับวาดแบบนี้อีก บ่แม่นสุดวาดเปลี่ยนหมดแล้วบ่เฮีย สุดใหม่เฮียซื้อให้น่ะ สรุปว่าวาดบ่ฮู้จักซุมนี่แม่นบ่ วาดบ่ฮู้จัก ว่าแล้ว ว่าแล้ว มึงได้ยินบ่ วาสนาเขาว่าเขาบ่ฮู้จักมึง ฟ้าวลงจากร้านกูไป บ่ซั้นปืน 56 มม. กูนี่ยิงมึงตายแท้ๆล่ะมื้อนี้ ฟ้าวหนีลงไป คือสิดูถูกดูแคลนกันคักแท้ เอ้อ เห็นว่าเจ้าของมีเงินสิเฮ็ดหยังก็ได้ แล้วมันเป็นหยังล่ะ แล้วคนจนบ่มีหัวใจบ่ มึงเบิ่งสารรูปมึงดู มึงอย่ามากล้าต่อปาก แม่ญิงผู้นี้หัวนอนไปตีนมันอยู่ไส มันเป็นเมียกู มันเป็นแม่ของเด็กน้อยสองคนนี้ มึงหุบปากเดี๋ยวนี้ แล้วมันก็เป็นเมียกู มึงสิเอาเมียกู ปาดโธ่ ปาดโธ่ หยุด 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 มึงคือกล้าวะ ฮะ ถอย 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 ใจเย็นๆนะคะเฮีย เออ มึงรู้จักที่ต่ำที่สูงได้ไหม เฮีย เฮีย ครับผม เฮียอย่าโกรธไปเลยเด้อค่ะเฮีย โอ้ย เดี๋ยวความดันสิขึ้น ซุมหมู่นี้มันสู้เฮาบ่ได้ดอกเฮีย เอาจั่งซี้ดีไหม เอาจั่งใด เฮียไปอาบน้ำ ทาแป้งแต่งโตหอมๆ ถ่าวาดอยู่ในห้อง เออ โดบไข่ลวกถ่าวาด เออ เดี๋ยววาดสิเข้าไปหาดีบ่ หม่องนี่เดี๋ยววาดจัดการเองเฮีย อ่ะ เป็นความคิดที่ดี ซั้นลือฟ้าวจัดการธุระมาแล้ว ฟ้าวขึ้นไปมีความสุขนำกัน เดี๋ยวอั๊วขึ้นไปถ่าอยู่เทิงห้อง น่ารักที่สุด ไปตายเลย บักแจ๊กเฒ่าผีบ้าเอ้ย ปาดโธ่ ไปเลย อีได้ว่าบังหันนี่ ฮะ หน้าคือหมาแล้วมึงยังปากหมาอีกติ มึงอยากตายบ่ เฮียหลี ครับผม คันแม่นเมียเว้าแล้วก็เซาโลดเป็นหยัง เซาก็ได้ครับ ไปถ่าวาดอยู่ในห้องเด้อเฮีย ครับผม มึงจำไว้ มึงจำไว้เด้อ กูบ่ได้ย้านเมีย กูแค่ให้เกียรติเขาซื่อๆ น่ารักที่สุดเลยมึงอีเดวาจัดการเองเนี่ย แม่จ๋า แม่วาสนา ลูก แม่บ่คิดฮอดหนูบ่แม่ หนูมาหาแม่ แม่จำลูกได้เบิดสู่ผู้สู่คนนั่นล่ะ เป็นจังใดมาจังใดมาลูกคือพากันเป็นจังซี่ เป็นหยังคือพากันแต่งโตแบบนี้ อ้ายบุญจันทร์ แม่นอ้ายไปจังใดมาจังใดจังพาลูกมาหาหวานฮอดพี้หืออ้าย อ้ายก็พาลูกมันมาย้อนว่าลูกมันอยากเห็นแม่นี่ล่ะ ก็ย้อนว่าลูกมันคิดฮอดแม่ ลูกมันคิดฮอดวาดตัววาด อ้าย แม่นอ้ายพากันกินข้าวกินน้ำแล้วไป ยังแม่กินเลยแม่ พวกหนูหิวข้าว พ่อบอกว่าพ่อสิพามาหาแม่ ก็พากันย่างตะล่อนตะล่อนกันมาเลย อ้ายบุญจันทร์ หวาดบอกอ้ายแล้วแม่นบ่ว่าอย่าพาลูกพาเต้ามาหาหวาดอยู่นี่ คันแม่นเฮียหลีเพิ่นฮู้ มันสิเกิดอิหยังขึ้นอ้ายฮู้บ่ คันประสาส่ำเงินที่วาดส่งให้ อ้ายบ่ได้อยากได้เงินคำอิหยัง ลูกมันแค่ต้องการให้พ่อกับแม่ไปเป็นครอบครัวคือเก่า โนนสำราญบ้านเก่าเฮา คำมั่นสัญญา วาดจื่อบ่ได้บ่วาด อ้ายบุญจันทร์ ให้อ้ายพาลูกกลับบ้านซะ หวาดเมือนำอ้ายบ่ได้ดอกอ้าย กลับบ้านกับอ้ายกับลูกซะเนาะวาด คันแม่นว่าหวาดกลับบ้าน อ้ายกับลูกสิอยู่จังใด สิกินจังใด อนาคตลูกเต้าเฮาสิเป็นจังใดอ้าย อ้ายออกไปซะเถาะ ก่อนเฮียหลีเพิ่นสิตื่น กลับบ้านเฮาซะเนาะ วาดบ่อีตนอ้ายกับลูกบ่วาด อ้ายบุญจันทร์ อ้ายพาลูกกลับไปซะอ้าย กลับบ้านกับอ้ายเนาะวาดเนาะ กลับบ้านกับอ้ายเนาะวาด กลับบ้านแล้วเด้อแม่ อ้ายบุญจันทร์ อย่าเฮ็ดจังซี่ อย่าเฮ็ดให้หวาดลำบากใจจังซี่เลยอ้าย อ้ายพาลูกพาเต้าเมือซะอ้าย อ้าย อย่าเฮ็ดจังซี่ มาหาหวาด กลับบ้านกับอ้ายเนาะวาด วาสนาน้ำตาหลวง อ้ายบุญจันทร์มาโท ใช้ตัดออก ต่อหากยังบ่พร้อมสิยอมกะว่าผัว แนวได้ลงเกือกลัว มัวมัวกะมาลง บ่สมเขาคนดี บ่ควรศักดิ์ศรี คิดแล้วหายใจสั่น ลูกของแม่ก็สำคัญ อยากกลับบ้าน กลับบ้านเฮาเนาะ วาดกลับบ้าน กลับบ้าน แต่ยังเฮ็ดบ่ได้ แข็งใจไว้เลย การสูเฮ็ดจังซี่มันดีบ่ กูขอถาม สร้างมายามศักดิ์ศรีหมิ่นสตรีถึงในบ้าน พวกคนพาลมาหาเรื่อง หรือเป็นแก๊งกวนเมือง เดี๋ยวสิแจ้งตำรวจยอง กูบ่มีพี่น้องตระกูลไทยไปหมู่กา หมู่เวรเอ้ย สูบ่ต้องมาเอะอะโวยวาย บ่ต้องมาส่งเสียงดังรบกวนกูอยู่แถวนี้ บักบุญจันทร์ กูตัดสินใจดีแล้ว คำสาบงสาบานอีหยังที่ผ่านมา กูลืมมันไปตั้งแต่โดนแล้ว คาบลูกคาบเต้ามึงหนีลงไปจากเฮือนกูเดี๋ยวนี้ ก่อนที่เฮียหลีสุดที่รักของกูสิตื่น ไป ลงไปจากเฮือนกูเดี๋ยวนี้ วาดคือเว้าจั่งซั้นกับอ้ายกับลูก อ้ายพาลูกมาบืนบกบืนบากมาก็ย้อนว่ามันอยากเห็นหน้าแม่ตั๊ว วาดยังมีหัวใจบ่วาด วาดยังมีความฮักความเป็นแม่บ่ ลูกมันแค่ต้องการให้เฮากลับไปเป็นครอบครัวเดียวกัน เว้าส่ำนี้วาดยังบ่เข้าใจอยู่บ่ฮะ กูบอกแล้วว่ากูบ่กลับ กูเคยบอกมึงหลายเทื่อแล้วว่ามึงอย่ามาหากูอยู่นี่ คันแม่นเฮียหลีเพิ่นรู้ กูสิเดือดร้อน ไป ลงจากเฮือนกูไป บ่ต้องมาเอะอะโวยวาย บ่ต้องมาส่งเสียงดังรบกวนให้บ้านแถวเมืองแถวนี้ มึงเห็นลูกค้ากูบ่ มึงเห็นลูกค้าที่มาในร้านอาหารของกูบ่ หยุดเดี๋ยวนี้ ไป ลงไปจากเฮือนกู มึงมันมักใหญ่ใฝ่สูงเนาะอีวาด มึงคิดว่าอยู่กับเขาสิได้เบิดซุอย่าง มึงฝันไปเถาะ แต่อยู่กับกูงานการเวียกบ่สร้าง กูเป็นลอยเป็นลา ก็ย้อนหาเงินมาให้มึงใช้ มึงเห็นบ่ เขาเอามึงบ่ มึงอยากมาหามัน มันไล่มึงคือหมูคือหมาดิ กูว่าแล้ว กูว่าแล้ว ใส่มึงบอกว่ามึงฮักลูกมึงนัก ฮักลูกมึงนะ มึงมาเตะลูกใส่กูอยู่นี่มา มึงบ่อยากได้ มึงเป็น มึงก็ถิ่มมันไปตั้งแต่น้อยพุ้น มึงเอามันมาวุ่นวายกูหยังอยู่นี่ ไป ลงไปจากเฮือนกู บ่ต้องมาส่งเสียงโวยวาย หนวกหู ก็บ่แม่นมึงบ่อยากได้นำกูอะ วันศีลวันพระกะคุมกูเฮ็ด กูเป็นลอยกะคุมกูเฮ็ด กูผิดติ กูก็อยากมีแฮงเนาะ แล้วเป็นจั่งใด ตอนนี้กูแค่อยากมีแฮงกับคนใหม่ อะ โอ้ย มึงเฮ็ดบ่อายคนเนาะวาด มึงก็อายพี่น้องเพิ่นแหน่ เฮ็ดหยังก็ให้เกียรติกู ให้เกียรติลูกแหน่ กูบ่อาย บักบุญจันทร์ คันแม่นกูฟังความพ่อความแม่กูตั้งแต่มื้อนั้น แต่งงานกับอ้ายจเด็ด มื้อนี้กูควรสิเป็นลูกไพร่พ่อกำนัน กูบ่ต้องมาเป็นเมียน้อยเมียหลีแบบนี้ กูบ่ต้องมาเฮ็ดให้ชาวบ้านเขาซาเขาลือเว้าใส่กูแบบนี้ มึงเซาเว้า กูถามแค่ว่ามึงสิกลับกับกูกับลูกบ่ กูบ่กลับ คันบ่กลับมึงก็เลี้ยงเอา รับผิดชอบแหน่แหม เฮ็ดมานำกันละก็ได้ กูบ่เลี้ยง กูบ่เอา ลูกมึง มึงก็ไปเลี้ยงเอา มึงบ่เอา กูก็บ่เอา ตีลูกให้คนเบิ่งเอ้ย ตอนนั้นมึงว่ามึงคักนักคักหนาติบักบุญจันทร์ มึงดีหลายล่ะ เรื่องหยังกูสิกลับไปลำบากนำมึง เฮียหลีเขามีให้กูหมดทุกสิ่งทุกอย่าง เฮือนหลังบักใหญ่ รถหลังบักงาม คันแม่นว่ากูนั่งไห้ ข้อยก็นั่งไห้เทิงรถเบนซ์เด้พี่น้อง เรื่องหยังกูสิกลับไปกินป่นปลาแดกนำมึงบักบุญจันทร์ มึงเบิ่งสารรูปมึงแหน่ ย่างกายไผเขาก็อยากย่างหลีกมึง ลงไปจากเฮือนกูครับลูกเต้ามึงหนีไป หนีลงมาเดี๋ยวนี้ บ่ต้องมาเว้าดุ บ่ต้องมาเว้าหลายเทื่อ บ่ต้องมาเว้าหลายเทื่อให้กูสุด มึงบ่รับผิดชอบ กูก็บ่รับผิดชอบ ไปอยู่กับแม่มึง ไปอยู่กับแม่มึง กูบอกแล้วว่ากูบ่เอา มึงบ่เอา กูก็บ่เอา กูก็บ่เอา เลือดสองตอน กูตัดได้หมดนั่นล่ะ มึงไปจากเฮือนกูเดี๋ยวนี้ คันมึงบ่มีปัญญาเลี้ยงมัน มึงก็ขี้สู่มันกินนั่นล่ะ บักสันดานหมา บักหวยเอ้ย โอ้ย มึงบอกมาได้เนาะ ความเป็นแม่นี่ อีดอก พ่อกับแม่เซาผิดกันซะ พวกหนูมานำเอาแม่กลับบ้านหนู สแต็กเวียกการงานบ่สร้าง อีห่านี่ก็จะหาแต่ปัญหา มึงหอบลูกหอบเต้ามึงลงไป ก่อนที่เฮียหลีกูสิตื่น ปล่อยกู ปล่อยกู บ่ต้องมาเอิ้นกูว่าแม่ มึงพากันลงไปจากเฮือนกูเดี๋ยวนี้ บ่ต้องมาส่งเสียงเอะอะโวยวายเดี๋ยวนี้ ไป ไป มึงไปโลด มึงไป ตุ๊ตาต๋อมแต๋มกลับมาลูก ปล่อยกู ตุ๊ตาต๋อมแต๋ม ปล่อยกู กลับบ้าน ตุ๊ตาต๋อมแต๋มกลับมาลูก แม่กลับ ปล่อยมันไป ปล่อยกู ตุ๊ตา ไป ปล่อยกู กลับมาลูก ผิดกันเฮ็ดหยัง แม่ ปล่อยกูเดี๋ยวนี้ กลับมาลูก ไป ปล่อยมันไปลูก ปล่อยมันไป ตั้งแต่มื้อนี้เป็นต้นไป ให้มึงคิดว่ากูคนนี้ แม่ผู้ซั่วๆผู้นี้ ตายจากชีวิตสูไปตั้งแต่โดนๆแล้ว ปล่อยมันไปลูก บ่อยากอยู่กับ ปล่อยมันไป ปล่อยมันไปลูก กลับมา กลับมา กลับมาลูก ตุ๊ตาต๋อมแต๋ม ลูกอุตส่าห์มาวอนเว้า แม่ของโตตกลงเอาผัวเฒ่าเขานอน ดลง พ่อ หนีต่อหน้าโจ่งโจ่ง ยังเว้าส่งประณามผัว เจ้าสั่งหัวนำกามโลด เฮ็ดยามบ่ใยเยื่อ ลูกมาเหลือใจเด้ เห็นพ่อนั่งลังเล ลูกตนเด้สงสารพ่อ แม่สิฮู้หรือบ่ ลูกกับพ่อเดือดร้อน แม่นนอนได้บ่อิ่มตา ยามกินข้าวนั้นนา เอาน้ำตาดอกลงไป ได้แต่รอความหวัง บัดเทื่อฟังหัวใจฮ้อน แม่นางเอ้ย เจ้าสร้างเสยคือโต ลงลมหล่อแท้น้อแม่ หนูต้องแต้มได้แท้เบิดแท้แล และจงแม่นพอโต เหลือใจเด้ พ่อ พ่อไปนำเอาแม่กลับคืนมาซะ พวกหนูบ่อยากเป็นลูกกำพร้าแม่พ่อ พ่อไปนำเอาแม่วาสนา พ่อขอโทษลูก พ่อขอโทษ พ่อขอโทษ พี่น้องเอ๋ย ฟังนิทานยังบ่ทันถึงหม่อง ดำเนินไปตามคอง ผู้คอยจ้องอย่าฮ้องด่า เบิ่งให้มันคุ้มค่า สมกับว่าพี่น้องมาจองหม่องตั้งแต่เว็น หลังจากพักฉากเว้นเป็นคนอื่นเข้ามาซ้ำ บัดนี้กลับมาพบระหว่างบัวตองบ้าง ชีวิตปานของห่าง เล่ร่อนตามหนทาง ข้างฟุตบาทขาดเฮือนอยู่ บ่มีเพื่อนบ่มีหมู่ หลายแต่ผู้เหยียดเย้ย แถลงเว้าให้เข้าใจ บัวตองนางปากกับปากบ่ได้ บ้าใบ้ปวงเสียสติ บาปกรรมมีแนวใด จั่งค่อยเป็นแนวนี้ หาลางเทื่อสติมีจำได้ อยากบอกความในใจ ให้คนฮู้พอได้ซอย บัวตองบ่อยากปล่อย ผู้มันก่อบาปไว้ ให้มันได้เยาะยัน แต่บัวตองได้แต่คิดเท่านั้น มันจั่งอยู่ลอยนวล ขบวนการกฎหมาย ฝ่ายคดีก็เลยล่ม คนผิดเลยหนีมุม สิจับมือไผดม เลยงุ้มโหงเจ้าหน้าที่ ล่องลอยมิดจีรี พยานมีสิบ่ได้ แนวเป็นใบ้ ปากบ่เป็น พี่น้องเอ๋ย บัวตอง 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 บัวตองอยู่ข้าวขอแน่ แม่นบัวตองอีหลีติล่ะ บัวตอง ไอ้บุญจันทร์เอง บัวตอง ไอ้บุญจันทร์เอง บัวตอง ผู้ใดเจ้าเป็นแบบนี้ บัวตอง ผู้ใดเฮ็ดบัวตอง บอกอ้ายมา บัวตองผู้ใดเฮ็ดเจ้า โอ้ย เป็นเวรกรรมหยัง เป็นหยังชีวิตกูเจอหยังแบบนี้ เมียกะถิ่ม น้องกะเป็นบ้า สาธุเด้อ อีหลาว สิ่งศักดิ์สิทธิ์ อีหลาว มึงมานี่ เนี่ย อีบัวตองผู้สาวมึงน่ะ มึงมาเบิ่ง บัวตอง ออกไป บัวตอง บัวตอง บัวตองอีหลีบ่ เอาลูกสาว เอาลูกสาว บัวตอง ผู้ใดเฮ็ดบัวตองแบบนี้ ไอ้บุญจันทร์ เป็นหยังบัวตองผู้สาวข่อยคือเป็นแบบนี้ อ้ายก็บ่ฮู้คือกัน อ้ายจากบ้านมาตั้งหลายปี มาพ้อบัวตองก็เป็นสภาพแบบนี้ ต้องไปถามเอื้อยแม่นนี่ ไปถามเอื้อยแม่นนี่ ลาวสิฮู้เรื่องซุอย่าง อีแม่นี่ กูไปกรุงเทพฯ กูไปสอบตำรวจ กูฝากกูฝังไว้ให้มึงดูแลน้องผู้สาวกูส่ำนี่ มึงเฮ็ดบ่ได้บ่ ก็ย้อนบักจะเด็ดอ้ายมึงนั่นล่ะ ไปข่มขืนมัน เผาเฮียนมัน ฆ่าแม่มัน ทุกอย่างเกิดขึ้นย้อนอ้ายมึงนั่น โอ้ย โอ้ย ไปตามมัน พ่อกันนั้นก็แม่ผู้ใหญ่มาเบิ่งเด้อ ครับ พ่อมาเบิ่ง สาธุเด้อ สิ่งศักดิ์สิทธิ์ บ้านเจ้าเนี่ย แล่นตาสวดมาเถอะ คำสาบทสาบานใดที่บักบุญจันทร์เคยเว้าไว้ แม่นผู้ใดล่ะนั่น ขอรับกรรมไว้แต่เพียงผู้เดียว อ้าว บุญจันทร์ ครับ มันเป็นจั่งใดก็ครอบครัวตัวนี่มันคืออลเวงวุ่นวายคักแท้ มันเป็นจั่งใดเว้าสู่พ่อฟังเบิ่งก่อนนะ ผมก็บ่ฮู้คือกันครับพ่อ ผมจากบ้านมาเมียก็ปะ มาพ้อน้องก็เป็นบ้าครับแม่ผู้ใหญ่ ผมบ่มีหม่องไปแล้วครับ บุญจันทร์เอ้ย ทำใจดีๆ เด้อลูก ทำใจหยังครับ วาสนานะ มันไปดีแล้วละ วาสนาตายแล้ว วาสนาตายแล้วติครับ ว้า เป็นหยังคือถิ่มอ้ายกับลูกไปจั่งซี้วะ บุญจันทร์เอ้ย โอ้ย เซาลูก เซา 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 จั่งใดทุกเรื่องมันก็เกิดขึ้นมาแล้ว มันบ่มีแนวสิแก้ไขบักหล่า จั่งใดเฮาก็พาลูกพาเต้าเฮา กลับไปตั้งหลักอยู่บ้านโนนสำราญ บ้านเกิดเฮา แม่ผู้ใหญ่จะว่าจั่งใด แม่นละพ่อกำนัน เรื่องมันผ่านมาแล้วให้มันผ่านไปซะเนาะลูกเนาะ เริ่มต้นเอาใหม่ เด็กน้อยสองคนนี่ก็ลูกหลานแม่คือกัน คันบ่มีหม่องอยู่น่ะ พาลูกพาน้องไปอยู่บ้านแม่ก่อนก็ได้เด้อ บุญจันทร์เด้อ เจ้าบ่เคียดบ่ขม เจ้าบ่รังเกียจหมู่ข้อยแล้วบ่แม่ บ่เป็นหยังดอกลูก ให้มันผ่านไปซะเนาะ เริ่มต้นใหม่ลูก ลาแล้วเด้อ ลาแล้วเด้อ ผู้น้ำใจแห้งแล้ง หนีตามซากบักบุญจันทร์ สิบ่หันกลับคืน แดนอีสานบ่อนเนายัง แม่นดินว่างกบหน้า สิบ่ขอคืนมา ข้อยลาแล้วข้อยเปิดหน้า โบกมือลา บายบาย หนีไปตายอยู่บ้านอีสานกว้าง แม่นสวงใจ อยลาแล้ว ไปแม่ผู้ใหญ่เฮา พาลูกพาหลาน มี พาลูกพาหลาน พาน้องพานุ่ง กลับบ้านโนนสำราญบ้านเกิดเฮา ไปตั้งหลักพุ้นละแม่ผู้ใหญ่ ไปเฮา ไปลูก เมือบ้านเฮา ไป เนาะ บุญจันทร์ บุญจันทร์ ไปกลับบ้านเฮา ขอบคุณครับ ออกมาละ ขอบคุณครับ ขอบคุณพี่ ขอบคุณน้องที่อยู่นำกันจนตลอดสอดแจ้ง ครับ เด้อค่ะเด้อ ขอบคุณทุกคนนะครับผมที่อยู่เป็นกำลังใจนะครับ อยู่กับหมู่เฮาจนสอดแจ้งนะครับ